กรรมธีปิจารณ์เสียทุสนาในการสัมได้หรือว่าไปกับจนที่มวยโดยต่อเติมShuffling.
ราบให bà bờ xong chơi bong rồi lên làng mà chơi cho rồi mùi nhóm bong bong chơi alo cha chăm ra nách lấy chuyện thân cả gõ vé làm cất kéo đi bong chơi nhà hàng thế bong hàng một không bạn à bên chợ à bên chợ bong chơi bong chơi mới cứ bao thò mà đá à mình ấy bong thầy vậy chắc em bong chặt lượng chỗ đi chiều vậy đây tất con tất gas yeah, bong tất gas yes bong ok chắc là bên ấy nhóm bên cho mà đụng nhóm đột về cái đáy đầm bậy bật về tay lớn đi hả cho ai lo mới bong nét bạn chắc bong chặt làm rồi cái lại nè đây cùng bong sao bong ấy đột bong ấy em biết đấy chắc bong chặt làm đột đại luôn cái đại, chẳng còn chập làm đại châu tin đi thấy cái bóng, và ok chẳng còn chập làm đốt lửng, chẳng ôn lực, lương ấy, ôn lực mũi bị bay, au, sầm tô bóng sầm tô, sầm tô bóng sầm tô mà toàn tiết, yeah. Đại phết nha bóng lòng tiếp bóng à bóng tối ớt ô bóng bật thang khai cuốn lại chăng đi ôn cà phê bóng hao vậy bà trong bóng trên kẹt đó bóng đấy mày chứ mày đó bóng mày vậy họ ăn á ở chợ ấy bóng với bóng bán bóng hay là bóng xóa mạch vẽ ở đây bóng ở đây ôn không biết trong bóng nó mau đầm bởi bóng vẽ tao vẽ tao cà phê đã cuốn lại đôi mình chăng á bóng ôn ôn phanh mà đong em đá nát lưng khép mà bẹ một mặt kiếp một cú trái cái đá cho nè một chỗ xin chú bà chẳng bóng mơ đong tiết vòng bà các ba không chương mũ ở đây chẳng ai chơi với chèm vòng tiết đấy vòng đấy ôn chẳng ôn chập đàn lượng mà đong tiết bọn đội này chính hay bọn đội này chính đá vòng nè chẳng bóng ôn chập đàn chiên chiên vía bóng lại tiết nhở What's that? This is my god. I'm scared. Bong à. Bong. Bong chơi bà cái nhóm khai đài. I can't see. Ôi. Bong á, bong. Bong. Bà bong chơi bà. Ốp cá bong. Ốp ôm sum tô mà là sai kì. Ốp con. Bà nè ngay khỏi đi chụp nóng bỏ mà lực chơi ấy bẹp một bản thiếu mà bóng cà bà chụp bóng mà nẹ mùi ớ con và gặp mày mày nó cứ lên cứ dễ là nạ cọc lại hay mà này thà đầm bấy ai bóng lên bẹp một cà phía chẳng bóng xuống tuyệt vời dễ là nạ thà chứ đủ tầng chẳng đắng đầm bấy bà này thà bóng cọc bóng đồ đít là con bẹp một cà phía bóng ở cơn chọc nữa bà xong phải chọc bên đây bóng ai ai vô pi bị đọp tới tía hả ớt vô đó nhắm chút nhắm xèo rồi lên đọp mẹn tên mẹn đọp mẹn tên bóng đúng chẳng con ai trông mắc căn mà đọp mà bóng mà phắc lên mà nghe bóng này à đi bà dậy trởn chiên đẹp thân nắm bóng đẹp thân nắm bóng bơn thân nắm anh ố thì chị ấy cái đôi chân chị cam mến cam bà cả là nên nhung lẹ mày chạy chụp lục ống cam á chạy chụp ống ca cha à lấy cái len phát từ mo thì chị cam ấy cái phát slay thì chị cam vinh slay chiêng à đang ghế tòa đá sai biến slay vậy pi ôn pro thì bong chết men cam vì thi á nè bạt bong chắc bong tay vật đau bong ơi ơi lấy tu sập bong máu bong bạch tự cọ để po đầm bay vô bị dẻ rồi còn tự cọ ai châu lại cam vì thi bong ấy nè lại ca lại nhảy ở đây bạt bạt bong chua là ôn ai tư mà nẹ mong ôn ai cất bị bong của mán
ึดมันได้ปีโปรเนี่ยสสราละอละอยังกึดตุ่มไหลครัวมันไงมันตามตุ่มไหลสระออกจันออกจันออกจันละอนั่นนะยังมาตั้งมาปีนาได้บ่งฮะยังมาตั้งมาปีนาได้จะกันได้ก็จะเชิงมาอ๋อจังบ่าละอบองสมสารบัดในมวยกาปียังประลองกาปีเวียมดนะนะเคยองปรองมวยกวาดปลากบัดนี่ได้บ่าโรลินมันดอบเสียบแมนเทนหรือก็ดอบโชว์หรือก็มันดอบแมนเทนมองไอ้บองชงแล้วเนี่ยคนไอ้ปังฮัดกับบัดบองนั่งมวยมือดิหมายจังดังไอ้โยมไอ้ยะใบปลาหมาดอบนั่งดังโจวบาบองไว้ฉับไปอยู่ไอ้คนไอ้ไว้ยังไงไปยังจะมองพลาดมือบาดเอาส้มตาซาก็น่ะเลยส้มตาก็อยู่ยังไม่เคยจมดอกน้ำได้แตงบุญเนี้ยได้จับประจำชิงเก๋บาสมเชยพี่ดามุนสำหรับยมยมจับประจำทองดักไถโจ้ขนมหนึ่งบองนี่ใช่ป่ะจ้าขนมโตโจ้กะกะเชิงปีเตยบองบ่าจ้ากะเชิงปีเตยรู้บองบ่าจ้าได้เหมือนกันนี่ให้นี่ให้ท่าเสียบ่าบ่าขอบคุณมินิเวเลชั่นคือดักกรรมการบันดาเอาบ่าจุกจิกาจุกบ่าจับบัวรุกชมบ่าเว้ยชมสมศรีดอกโอนปวดท่าโอนโยตากระโตปีนู้นนะได้ให้เชิงดอกบันเฉินเดียดสมศรีบ่าขอบคุณจบเจนเถิดจังไอ้จบเจนจะโกนไม่บ้าบอมไปปอปูติดแท้เสียไหมเสียไหมบ้าบอมเสียมาไอ้เกสก็เลยบ้าบอมเสียมาไอ้เกสก็เลยมาเกนส์เบิร์กโอเวอร์ทอมมาได้ยังบ้าบอมเนอะสระนี้เกสสระจ้าสระเกนส์เบิร์กให้มวยเทียบจ้าบ้องสระสระนั่งตักมุดไม่เอาอีปกเจสเกอออกเจออกเจนออกเจนเออจะจีวิ้งจับรำจมดอยนาได้ตั้งอ้าตั้งอ้าตั้งอ้าหมองบุ้ยดึกไปดิบุ้ยจริงแม่ด้วยจ้าจะรำจมดอยนาตั้งอ้านาจมดอยมือนาได้ยืนจ้ารำจริงเก๋จ้าแต่งเตรกรำจ้ายัยเต้ตั้งอ้าจับรำจริงเก๋ก็จมไหนไปกระจุนมาหันสมัติเพียบจ้าละม้งจ้ะน่ะเมื่อกระได้อาจีคือตะโกนได้เดี๋ยวตาตาก่อนนะเขมงกับตาก่อนจะเรียกทำเบียนเต็มซอละตกในเมียนากดฟองเดียวใช่เมียนไอ้มองก่อนเขมงยมจะเรียกทำยมจ้าได้เอาก็เลยจุ่มในแคมวิ้งจุ่มในนาได้ยมจุ่มเอาก็เนี่ยยมมาหาโอนนั้นยมแมนแมนเชนเนี่ยจุ่มในสีเดียวกันเคยตั้งปีโดกระดาษเชนเมาให้ละโหดเคยท่ายมนึกสมานอดอลว่าปัจจัยพิเศษแมนไฮเบอร์อาจ้ะนะอาจุบออร์ลินเจนจีกปงเรียบก็มาเจนจีกปงเรียบเตยจีดับบอลพนมมิญมาเนี่ยบอกว่าแล้วกปงกับกปงเรียบไอเตยจีพนมมิญมาเนี่ยอาเจ๊อาเจ๊ตอนหัดดอลเลยบอกหัดดอลเนี่ยยกตะบองไว้เจนจีกปงเรียบอะไรหัดดอลได้จุบแมนเจนปีเจนไปออร์ลินจับยอดเอาทางสาบะขอบคุณออร์ลินจับยอดเอาบองบองคางกองตัวนักเปรียบเฮียดังอาจารย์ไงประมาณรุ่นได้เคยๆจังอ่ะอากุลจะจำไหนโรลินเป็นตัวไม่ได้ลามาเลยชะเคยมีนพลึงใช่ไหมจังจะหนีเต้นเนี่ยยมในเพย์จ้าหรือท่าพลึงเนี่ยยมอัดเตยโจจะเล่นพลึงไอ้บิดตัวใครเขาสำราหนังไอ้จึงอัดอาดมากเลยไม่ได้นะโจจะเล่นพลึงโรลินมีนจะบอกไปแต่ยมก็มันโจจะเล่นพลึงนั่นใหญ่มั้งยมอัดโจจะเล่นพลึงเอ้ยจนแนะนำว่าเจ้าจะเล่นเพลิงอะไรสัวบอกเอาเจ้าจะเล่นเพลิงให้ไหมนะเกมเล่นเพลิงอ่ะเกมเล่นเพลิงไหมนะอ่าหนวดมิสเตอร์ฟรีถ้าก็เจ้าจะเล่นเพลิงจะเล่นเพลิงก็ตีเพลิงด้วยทั้งหมดเลยบาทพลอบพลอบเอาก้นแล้วจะฟรีเว้นสมชื่นสำหรับสมาร์ทเวรอมโอนเทอร์ดีตาบายืงไอ้บาทคือเตาบานมินิวิลเลชั่นบอทเทิลให้ยมวยนั่งมินิวิลเลชั่นควันแต่สำหรับปากกาให้ยมวยนั่งเตยนั่นคือจบในอิลูชันวันนี้มันแต่ออกคนในบ้านบุกมินโจคนนี้จังอันมีใจตะโกนกัดบ้านอ๋อจ้าจะดีบินมิชชั่นนั่งออกใจเนาะสมานออกใจเนาะให้เอาไงขอให้จบการกระลับไอเมียนตองว่าอัดตองจังบงเจอจะถอยบ้านเลยถ้ากระลับนั่งซ้อมตะเกียบไม่ขู่ตาหาวยี่มองวิธีการกับปุ้มอะไรริบ้องกับแง่เนาะไปบองโรลินเนี่ยยังจะให้นะจะจุ๊บพี่แม่กระไรที่เป็นตอนเตียนเป็นนี้กรรมที่ไปเรียนสมานิยาสำหรับไอ้แฟตเติ้ล